大語朗讀千家詩。古早話推廣協會製作，王書良音讀，英才文教基金會贊助。李夜思懷，作者杜甫。世草迷紅顏，危牆獨夜舟。星隨平野闊，月用大江流。名去文章度，管用老兵休。飄飄何所似，天地一沙鷗。這首詩是代宗廣德二年，西元764年，因為嚴武呢，閣再倒轉去成都來做節度使，順理成章，當然閣再禮聘杜甫為之節度參謀。哪會知影過當年4月，嚴武就英年早逝，40歲來亡故，杜甫不得不帶攜家帶眷離開成都，坐船東下，家己來魯想佇岷江、長江一帶來漂泊。詩會情懷寫景，月下岸邊來停船，感傷親像江邊的細草遐爾遮微小，閣再親像江中的孤舟遐爾遮寂寞。雲量遼闊的平野，浩瀚的大江，來反映家己孤苦伶仃、顛沛無依、凄愴的心情，令人動容。後半的抒懷呢，含著透露家己呢有安邦定國的抱負，哪會知影命運的拐折，長期被排斥而不能施展，唱聯淡薄有名聲，也是因為文章得來，這毋是伊的願望。這個時陣，杜甫已經53歲咯，規年攏佇咧破病，加上大範圍的時局，不論家己的生活又閣無一個著落，內外交戰，痛苦是可想而知。最後兩句，飄然一身像啥物呢？對，親像無邊無際，海上彼隻沙鷗仝款，一字一滴目屎感人肺腑，詩篇寫情寫景。雖然呢有在心在物的分別，毋過這首旅遊抒懷，情景交融，心物互融，會用講是古典詩歌情景相生的範例。來，咱閣再來複誦一遍：世草迷紅顏，危檣獨夜舟。星隨平野闊，月湧大江流。名去文章度，官因老兵休。飄飄何所似，天地一沙鷗。千家詩小研究，一絲講強進修，詩快樂哦。